समदीर को जयसेवा नन्ना मंगम विषम जंगल बाई ఛానల్ గోండి ధర్మ ప్రచార సభకు విచేసిన జంగోలింగో కార్యక్రమాన్ని అధ్యక్షుల వారు గోండి ధర్మ ప్రచారతలాసి కుమరం మంచిర్యాల జిల్లా కాసిపేట మండలం రౌటపల్లి నాటే సంజి నేడు సర్పంచ్ పేందూర్ హనుమంతరావు సాబు నా నాటే ప్రచార కార్యక్రమం నిర్వహణకి ఇవ్వాలత ಮೊದಲು ಊರ ಹನುಮಂತರಾವ್ನ ಸಾಬ್ನ ರೋನ್ ಸಂಜಿ ಕಾಲ್ ಮುರ್ಸಿ ಚಾಯ್ ಒಂಜಿ ಮಲ್ಲ ಸಭಾ ಸ್ಥಳಂನಾಗ ಸಂಜಿ ಪಾಂಡಿ ಕುಪಾರ್ ಲಿಂಗುನ ಪೂಜಾ ಕೀವಲಾತ ನಾರೆಲ್ ವಹವಾಲ್ ಪುಂಗಾಕನೆ ಹಾರವಾಟ್ವಾಲ್ ಇದು ಕಾರ್ಯಕ್ರಮಂನಾಗ ಜಂಗೋಲಿಂಗು ದೀಕ್ಷಾ ಪೀಠಾಧಿಪತಿ ಕುಮ್ರ ಭಗವಂತರಾವ್ ಪಟೇಲ್ అని జంగోలింగు గణ సంస్థాన అధ్యక్షులు అతరం రఘునాథ్ అనే ప్రధాన కార్యదర్శి గేడం జగ్జీవన్ ఆడ షేకు దీక్షాదార్ అనే మడావి దేవరావు ఈను మళ్ళా నాట్నూరు పాట్లాల్ అని చుట్టుపక్కల నాట్నూరు పాట్లాల్ దేవరి సర్పంచ్కు అని బాయికి దాదలీరు హాజరాసి ధర్మ ప్రచార్ దీక్షా పీతేక్ బహన్ మనం తినవలు వేహవాల్ కార్యక్రమం జరుపుతా అదేవిధంగా మన వాచరు నారాయణ పటేల్, తర్వాత సోము సార్ ఊరిగిరే, సుర్పం కృష్ణారావు ఊరిగిరే వాసికుని పూలమాల వాటిని కోరుకుంటామంతం. నేట గోండి ధర్మ ప్రచార సభకు మరి వాతూర్ మన కుమరం భగవంతరావు పటేల్, అదేవిధంగా ఆతరం రఘునాథ్, తర్వాత గేడం జగ్జీవన్, మంగన్ విశ్వరావు, పేందూర్ అర్జున్, మడవి దేవరావు, అదేవిధంగా చిక్రం భీమ్ గారి భాన్వాత మడు చాలా మడు కోయితూరు సముద్ర మడు పండుగలు తుంగసేమంటాడు, ఆగడి తుంగ అంటాడు, నేడు దండరీ తుంగసేమంటాడు, తెరసాంపేం తుంగసేమంటాడు, రకరకాల సముద్ర కార్యక్రమాలు చేసేమంటాడు. భాన్వాత భద్రకంగ వాత ఇవి ఇచ్చగానే మంత గోండి ధర్మం వాళ్ళు అగన్ మంత. సో అది గోండి ధర్మతో నేడు మా ఊరు బదైతే రొట్టెపల్లి గ్రామ పంచాయతీ మా బయట గూడ మంతము మరి నేడు మావ గూడనాగా నేను మా ఊరు మంత పేంక్ మంత మాకి సముదాయం మంత తుంసకేల్ మంత బతి భక్తులు జరగా నాకు జర్రసి బదైతే మా ధర్మ జర బేకే పక్క సంజయ్ మంత ఉండే ఉద్దేశంతో మరి తాను అసలు ఆయన ధర్మ బతల్ చాలా మందికి తావ మందవచ్చు, తావ సిల్లే మందవచ్చు, కాకపోతే తన పూర్తి విషయం మాకు తావ ఆయన. నేను మా ఊరికిరే బతాల్ బహాన్ దండరీతే బతాల్ బగటాలు పుడతా పెరసాం పేన్ కింత నాలుగు సదనా పేన్ మంత భద్రకంగా వాత బాన్ పుడతా అంతే అవికునే నేను వెహనించకే మా ఊరుకును కేపుసమడాత. సో దానికి అనుగుణంగానే నేను కేస్త బద్దల ఇగటాలు తెరీన్ బద్పేన్ బాన్ చాలా మంది ఇంతకుముందు మా ఊరికి మంత విడికి ఊరికి కాస్త కూర్చో చాలా మందారు కాబట్టి వాయువల్ తరం నెగిరే ఇది మా బదైతే గోండి ధరం అంతయో మా బేన్ మంత మా సంస్కృతి మంతయో ఇది ఖచ్చితంగా ఎల్లకాలం మందన వాయువల్ తరమునికిరే అర్థం ఆయనతకే ఖచ్చితంగా మా ఊరు బోరైతే నేను ఇది ఇವು జంగోలింగు దీక్ష ఈ బావైతే మంతము మా ఊరు పీఠాధిపతులు వార్తారు, అదేవిధంగా అధ్యక్షులు వార్తారు, ప్రధాన కార్యదర్శులు వార్తారు. ఊరు తేన్ పొరనే మొత్తం తుంగసేమంతేరు నేను ఇగ్గనాయు ప్రతి జాగ ఊరు వేచేమంతేరు అసలైన గోండి ధర్మ బతలు. అందులో బాగా నేనైతే మా ఏరియా మరటి ఉండే తెలుగు రామిషణ మాసి అంటాడు ఉండే మరటి అక్కడ ఉండే జర అచ్చం మందవచ్చు మా అంతే బట్టి నేను మరొక తెలుగు రామిషణ మాసి అంటాడు. మా వానే వచ్చా ధర్మని వాళ్ళు గాడి తప్సి మరి దుసరో కల్చర్ హోజేమంటారు కాబట్టి అతికి బతలు పూర్తి సారాంశం మన కరికి అని చెప్పనే మా ఊరుకు నేను కేపుసలాత కాబట్టి అది రకంగా నేనుంది దివస్ ఖచ్చితంగా ఉంది రోజు కామ్ సుతే సోని ఇది కామ్ల సీజనే పత్తింతనం సీజనే కాపుస్తనం సీజన్ బట్టి ఖచ్చితంగా మంద నుంచే మా ఊరు పాటలకు వేయించుకోను నేను జనాభా మొత్తం వాయి నుంచి చెప్తాం. మరి
వాస్తవానికి వ్యాన్ అయితే సార్ మా గ్రామ పంచాయతీ చుట్టూరు గ్రామ పంచాయతీ ఉంది వ్యాన్ అందులో మా చుడు కూడంగే వాత జనం దాదాపు వాతేరే కొంతమంది భారత సమితి వాతే రొక్కు పోరే మన రోజుకి ఒక్కొక్క మంత కాబట్టి ఇటువతలు ఎత్తగే ఓన్లీ నాకు గ్రామ పంచాయతీ లెవెల్కి ఏనే ఉద్దేశంతోనే తీసేమంతాం కాబట్టి నేను ఉండే రకంగా మా నాయకులకి కొంతమంది ఆల్రెడీ ఆంది వేతే వాసేమంతే వాని బతి వత్ కార్యక్రమం స్టార్ట్ కి కట్టుకు తర్వాత నేను బతలైతే కార్యక్రమం ఇరుతాడు అది కార్యక్రమం పూర్తిగా సారాంశము మరి విహరించకే తర్వాత ఓకే